హాయ్ అండి, వెల్కమ్ బ్యాక్ టు రోషిని కిచెన్. ఫ్రెండ్స్, ఈరోజు నేను చికెన్ లెగ్తో దమ్ బిర్యానీ ఎలా తయారు చేసుకోవాలి వీడియోలో చూపిస్తాను. సో టేస్ట్ అయితే చాలా బాగుంటుంది, చాలా సింపుల్ కూడా. సో ఈ విధంగా తప్పకుండా ట్రై చేయండి. ఈ బిర్యానీలోకి చికెన్ కర్రీ కానీ లేకపోతే ఖట్టా కానీ సూపర్ కాంబినేషన్. తప్పకుండా ట్రై చేయండి. తయారీ విధానం చూద్దాం. ఇక్కడ నేను ఒక అరగంట సేపు బాస్మతి రైస్ని నానపెట్టుకున్నానండి. ఇవి ఒక అర కేజీ ఉంటాయి. సో ఒక అరగంట సేపు నానపెట్టుకోవడం వల్ల రైస్ అనేది బాగుంటుందన్నమాట. సో ఇప్పుడైతే రైస్ని ఉడికించుకోవడం కోసం ఇక్కడ నేను ఒక గిన్నెలో 4 లీటర్ల దాకా వాటర్ వేసుకున్నాను. ఇప్పుడు రైస్కి సరిపడా ఉప్పు కూడా వేసుకోవాలి. అలాగే అర టీ స్పూన్ అల్లం వెల్లుల్లి పేస్ట్ వేసుకోండి. అలాగే పలావ్ దినుసులు మీ దగ్గర ఏవైతే ఉన్నాయో అవన్నీ కూడా వేసుకోవచ్చు. అలాగే ఒక స్పూన్ ఆయిల్ కూడా వేసి ఈ వాటర్ బాయిల్ అయ్యేలోపు మనం కర్రీ తయారు చేసుకుందాము. కర్రీ కోసం మీరు దమ్ బిర్యానీ దేంట్లో చేయాలనుకుంటున్నారో ఆ గిన్నె స్టవ్ మీద పెట్టండి. అలాగే కర్రీకి సరిపడా ఆయిల్ వేసుకోవాలి. ఆయిల్ బాగా హీట్ అయిన తర్వాత పలావ్ దినుసులు వేసుకోవాలండి. అలాగే ఒక 2 ఉల్లిపాయలు కూడా కట్ చేసుకుని వేసుకోండి. ఈ ఉల్లిపాయలు బ్రౌన్ కలర్ వచ్చేంత వరకు బాగా ఫ్రై చేసిన తర్వాత అల్లం వెల్లుల్లి పేస్ట్ వేసుకోవాలి. ఇక్కడ నేను ఒక 3 టేబుల్ స్పూన్ దాకా అల్లం వెల్లుల్లి పేస్ట్ వేసి పచ్చి వాసన పోయేంత వరకు బాగా ఫ్రై చేయండి. సో ఇందులో నేను పచ్చిమిరకాయలు వేయడం లేదండి. మీకు ఇష్టం ఉంటే పచ్చిమిర్చి కూడా వేసుకోవచ్చు. సో మజ్జిగ కట్ చేసుకొని పచ్చిమిర్చి కూడా వేసుకోండి. అల్లం వెల్లుల్లి పేస్ట్ పచ్చివాసన పోయేంత వరకు బాగా ఫ్రై చేసిన తర్వాత ఒక 2-3 టమాటాలు కట్ చేసుకుని వేసుకోవాలి. ఒక అరకప్పు పుదీనా, ఒక అరకప్పు కొత్తిమీర కూడా వేసి ఇవన్నీ కూడా కాస్త వేగనివ్వండి. పచ్చివాసన పోయేంత వరకు బాగా ఫ్రై చేసిన తర్వాత ఇందులో ఒక స్పూన్ ధనియాల పొడి, ఒక స్పూన్ చికెన్ మసాలా, ఒక స్పూన్ బిర్యానీ మసాలా, ఒక 2 టేబుల్ స్పూన్లు కారం కూడా వేసుకోవాలి. ఈ మసాలా మొత్తం కూడా వేసి పచ్చివాసన పోయేంత వరకు బాగా ఫ్రై చేయండి. అలాగే ఇందులోనే రుచికి సరిపడా ఉప్పు కూడా వేసుకోవాలండి. అంటే కర్రీకి సరిపడా ఉప్పు వేసుకోండి. ఇవి ఈ విధంగా ఒక 2 నిమిషాల పాటు పచ్చివాసన పోయేంత వరకు బాగా ఫ్రై చేసుకోవాలి. ఈ విధంగా టమాటాలు కూడా బాగా సాఫ్ట్ అయిపోతాయి కదా. ఇప్పుడు ఇందులోకి ఒక చిన్న కప్పుతో 1 కప్పు పెరుగు వేసుకోండి. పెరుగు వేసిన తర్వాత ఈ విధంగా బాగా కలుపుకోవాలండి. స్టవ్ సిమ్లోనే పెట్టుకోండి. అలాగే ఇందులోనే నేను లెగ్ పీసెస్ వేస్తున్నాను. ఈ లెగ్ పీసెస్ శుభ్రంగా కడిగిన తర్వాత కొంచెం ఉప్పు కారం పట్టించానండి. చికెన్ కూడా వేసిన తర్వాత బాగా కలుపుకోవాలండి. జస్ట్ ఒక 2 నిమిషాల పాటు ఉడికించండి. ఇలా కలుపుకుంటూ ఉడికించుకోవాలండి. ఈ విధంగా చికెన్ని ఒక 2 నిమిషాల పాటు ఉడికిస్తే సరిపోతుందండి. అలాగే కొంచెం కొత్తిమీర కూడా వేసేసుకొని ఇప్పుడు స్టవ్ కట్టేసుకొని ఈ కర్రీని మనం పక్కన పెట్టేసుకుందాము. ఇప్పుడు మనం రైస్ని ఉడికించుకోవాలండి. చూడండి, వాటర్ అనేది బాయిల్ అవుతుంది కదండి. ఇప్పుడు నానపెట్టుకున్న రైస్ వేసేసుకోవాలి. ఈ రైస్ మనం 60% వచ్చేంత వరకు ఉడికించుకోవాలండి. హై ఫ్లేమ్లో పెట్టి ఈ రైస్ని ఉడికించండి. ఈ విధంగా 60% వచ్చేంత వరకు ఉడికించుకున్న తర్వాత తయారు చేసుకున్నాం కదండి కర్రీలో రైస్ మొత్తం కూడా వేసేసుకోవాలి. సో ఈ విధంగా రైస్ మొత్తం కూడా వేసిన తర్వాత కొంచెం పుదీనా వేసేసుకోండి. వీలైతే కొంచెం కొత్తిమీర కూడా వేసుకోవాలి. అలాగే ఫుడ్ కలర్ కూడా వేసుకోండి. ఇక్కడ నేను ఆరెంజ్ వేస్తున్నాను. అలాగే 1 కప్పు దాకా వాటర్ అనేది వేసుకోవాలండి. అలాగే కొంచెం బిర్యానీ మసాలా కూడా జల్లేసుకోండి. అలాగే ఇక్కడ నేను లెమన్ స్లైసెస్ వేస్తున్నాను. మీకు ఇష్టం ఉంటే వేసుకోవచ్చు, లేకపోతే లేదు. అలాగే 4 టేబుల్ స్పూన్ దాకా నెయ్యి కానీ ఆయిల్ కానీ వేసేసుకోవాలండి. ఈ విధంగా వేసిన తర్వాత ఇప్పుడు మూత పెట్టేసి దాని మీద ఏదైనా బరువు పెట్టండి. ఒక అరగంట సేపు మనం ఉడికించుకుంటే సరిపోతుందండి. దమ్ అయిపోతుంది. ఒక అరగంట సేపు దమ్ పెట్టిన తర్వాత మనకి బిర్యానీ అనేది రెడీ అయిపోతుందండి. ఇప్పుడు మనం సర్వ్ చేసేసుకుందామండి. సో చాలా బాగుంటుంది. మీరు కూడా తప్పకుండా ట్రై చేయండి. బిర్యానీ కుదరాలంటే రైస్ అనేది బాగుండాలి. కొంచెం రైస్ కాస్ట్ ఎక్కువగా ఉంటుంది. అయినా కూడా మీరు ఈ విధంగా బిర్యానీ కావాలి అనుకుంటే రైస్ మంచి రైస్ తీసుకోండి. సో ఈ వీడియో నచ్చింది అనుకుంటున్నాను. నచ్చితే లైక్ చేయండి. నేను కలుస్తాను మరొక మంచి రెసిపీతో. బాయ్ ఫ్రెండ్స్.